永嘉大師證道歌，唐神水沙門玄覺傳。君不見絕學無為顯道人，不著妄想不求真，無明實性即佛性，幻化空性即法身，法身覺了無一物，本源自性天真佛。五陰浮雲空氣來，三毒水泡魚出沒，證實相無人法，剎那滅卻阿鼻業，欲將妄語講眾生，自招白蛇定三劫，頓覺了如來禪，六度萬行體中圓，望離明明有六處。覺後空空無大千，無罪福無損益，寂滅性中莫聞密，比來燈鏡未攙磨，今日分明事破色，誓無念，誓無生，六識無生無不生，幻處機關莫人問，求佛時光早萬成。放肆大莫把握，寂滅性中隨陰著，諸行無常一切空，即是如來大願覺。決定說表真正，有人不肯認真正，直知根源佛所印，萬壽順機我不靈，摩尼珠人不識。如來藏理親修得，六般信用空不空？一顆圓光色非色，淨五根定五力，唯淨乃至難可測。鏡裡看形見不難，水中照月真念得。常獨行常獨步，達者當遊涅槃路。調鼓神清風自高。無喙骨講人不顧，強色子口清平，時時心平道不平，平則身常譬如覺，道則心藏無過定，無過定用無盡，入物應機終不靈，三生四智體中圓，八界六通心地印。上師一決一切了，中下多聞多不信，但自懷中皆故意，誓能向外看真真。將他謗，任他非，把火燒天多自悲。我聞確是飲甘露，逍遙頓入不思議。觀惡言是功德，此即成我善知識。不因善謗起怨嗔，何表無生諸忍力？總亦通，說亦通，定非圓明不智空。非但我今獨達了，行沙諸佛體皆同。事諸口無為說，必受聞之皆腦力。香像奔波色卻位，天龍即聽成欣悅。遊江海，涉山川，順師訪道為參禪，自將認得做客路，了知生死不相關。行也禪，坐也禪，語目動靜體安然，終無風刀相貪貪，家療毒藥也憨憨。我師得見認定佛，道劫暫為忍辱仙。幾回生，幾回死，生死悠悠無定止。自將頓悟了無生，以諸榮辱何憂喜？入深山自難入，殷勤游說終上下，悠悠靜坐也靜家，去執安居實瀟灑。覺寂了不虛講，一切有為法不動。自上布施成天福，猶如用箭射虛空。勢力盡錢反對，招得來生不如意。前事無為實相門，一超直入如來地。但得本莫愁目，如淨琉璃含寶月，既能解此如意珠，自利利他終不竭。江月照，松風吹，影夜清宵何所為？佛乘蓋諸心地印，霧露雲霞體上衣。降龍鉢解好色，兩顆金環明歷歷。毋是彪形虛事持，如來寶帳親蹤跡。不求真不斷妄，了知二法空無相，無相無空無不空，即是如來真實相。心鏡明鑒無礙，闊然英徹周三界。萬象森羅影現中，一顆圓光飛內外。哈達光播因果，茫茫蕩蕩招銀河。氣有獨空病亦然，凡如霹靂離刀火。捨妄心取真理，取捨之心成卡位。學人不了用修行，深誠認察將為主。順發財滅功德，莫不由是心意識。是以聲聞了卻心，頓入無生知見力。大丈夫品慧劍，發熱風火金剛焰。非但空吹外道心，炸殘羅曲天魔膽。震法雷結法鼓，布施雲火向甘露。龍槍赤塔論無邊，三乘五乘皆成悟。說三昧呢境無雜，順處提悟五常立。一乘圓通一切乘，一法遍含一切法，一月普現一切水，一切水月一月粒。諸佛發心入五乘，五乘當共如來合。一地具足一切地，非色非心非行業，但只完成八萬門，剎那滅卻三祇劫。一切數據非數據，以我靈覺何交涉？不可毀，不可讚。體若虛空無礙眼，不離當處常湛然。密集諸根不可見，取不得，捨不得，不可得中自無得。莫是說，說是莫，大師門開無用塔。有人問我解何狀？報道無好翻譯力，或是或非人不識。逆行順行天目測。我早曾經多劫修，毋是等閒相空隙。見法堂立宗旨，明明佛帖做啟示。第一家業守團定，二十八代西天記。發東流入此土，菩提達摩為初祖。六代傳以天下聞，後人得道何強數？真不立妄本空，有無其遣不空空。二十空門緣不著，一乘如來體自同。心是根，法是塵，靈長猶如鏡相分。分果淨土光出現，心法相望成即真，切莫法惡時世，眾生福報難調節，氣性緣起邪見深，無窮法欲道窮害，聞說如來頓教文，恨不滅除靈活喙，足在心，養在身。不思元素更幽人，欲得不招無間業，莫謗如來正法輪。占大林無雜樹，不滅深沉思處住。競爭人間獨自由，走獸飛禽皆遠去。獅子離將隨後，三歲並年大好虎，六時夜間得法王。百年妖怪虛開口，圓頓教勿人情，猶疑不決直思精，毋是三精聽人語，修行恐落斷相欠，非不非，是毋是？差之毫厘失千里，是則龍女頓成佛，非則善星成陷墜。我早年來積學問，也讚陀所順經論，分別名相不知休，入海算沙多自困。卻被如來可學習，所他珍寶有何益？將來證斷覺虛行，多年枉做風塵客。精神邪知錯解，不達如來圓頓濟。理性精進無道心，外道聰明無智慧。亦愚痴亦小愛，空群之上成十解。得智為月光時光，究竟法中虛念怪。不見一法即如來，方得名為觀自在。了知業障本來空，未了用事凡俗際。機逢王善不能參，病有醫王真得差。在欲行禪知見力，會中成靈終不壞。勇士幻中悟無生，早時成佛已今在。獅子吼無為說，深差懵懂萬皮蛋。只知幻中種菩提，不見如來開秘訣。有利比丘犯應殺，玻璃熒光真罪結。維摩大師頓諸疑，猶如旭日消霜雪。不思議解脫力，妙用行沙也無極。事事供養甘思羅，萬兩黃金亦消得。粉骨脆身未足愁，一句了然超百億。法中王最高聖，行沙如來同恭敬。五金解處如意珠，信受之者皆相應。了了見無一物，亦無人亦無佛。大千沙界海中烏，一切現成如電筆。假使鐵輪頂上旋，定慧圓明終不失。日可冷，月可熱，眾魔不能壞真說。像駕真容萬盡度，世間當龍能具鐵。大象不遊於兔見，大悟不屈於小節。莫將關鍵傍蒼蒼，未了五金為君決。